가을 하면 꼭 떠오르는 과일 바로 배입니다. 시원하고 달콤한 맛으로 사랑받지만 사실 배는 호흡기와 혈관 건강을 지켜주는 천연 보약이기도 합니다. 오늘 영상 끝까지 보시면 배를 먹을 때 반드시 알아야 할 효능과 주의사항을 챙겨가실 수 있습니다. 먼저 배가 우리 몸에 주는 효능부터 말씀드리겠습니다. 첫째, 배는 호흡기 건강에 좋습니다. 기관지를 촉촉하게 하고 기침과 가래를 완화해 환절기 건강 지킴이 역할을 합니다. 둘째, 배는 혈압 조절에 도움을 줍니다. 칼륨이 풍부해 나트륨을 배출시켜 혈관을 보호하고 고혈압을 예방합니다. 셋째, 배는 피부와 면역력에도 좋습니다. 비타민C와 수분이 풍부해 피부를 맑게 하고 피로 회복에도 효과가 있습니다. 넷째, 배에는 식이섬유가 많아 장을 건강하게 하고 변비 예방에 도움이 됩니다. 하지만 배를 드실 때 주의할 점도 있습니다. 첫째, 배는 찬 성질이 있어서 위장이 약한 분은 과하게 드시면 배탈이 날 수 있습니다. 둘째, 당분이 많아 당뇨 환자는 섭취량을 조절해야 합니다. 셋째, 빈속에 너무 많이 드시면 속이 불편해질 수 있으니 식후 간식으로 적당히 드시는 것이 좋습니다. 그렇다면 배와 함께 먹으면 좋은 음식은 무엇일까요? 첫째, 꿀과 함께 드시면 좋습니다. 배의 수분과 꿀의 영양이 어우러져 기관지 건강에 더욱 효과적입니다. 둘째, 도라지와 함께 배즙을 내면 기침 가래 완화에 훨씬 도움이 됩니다. 셋째, 생강과 함께 드시면 몸을 따뜻하게 하고 감기 예방에 좋습니다. 반대로 배와 함께 피해야 할 음식도 있습니다. 첫째, 찬 성질을 가진 수박과 함께 드시면 속이 더욱 차가워져 소화에 부담을 줍니다. 둘째, 고구마와 함께 드시면 속이 더부룩해질 수 있습니다. 셋째, 너무 기름진 음식과 곁들이면 배의 청량감이 줄어들고 소화에 좋지 않습니다. 결국 배는 단순히 가을철 간식이 아니라 기관지 건강, 혈관 보호, 피부와 장까지 지켜주는 든든한 과일입니다. 하지만 주의사항과 음식 궁합을 모르면 좋은 과일도 오히려 해가 될 수 있습니다. 앞으로 배를 드실 때는 오늘 알려드린 정보를 꼭 기억하시고 가을철 건강관리에 현명하게 활용하시길 바랍니다. 더 많은 건강 비밀이 궁금하시다면 구독과 좋아요로 함께 해주세요.